간단하게 인사 한 번만 부탁드리겠습니다. 네, 안녕하세요. 저는 싱어송라이터 홍희석입니다. 반갑습니다. 네, 저희 공연 시작 전에 잠시 저와 이야기를 좀 나눠주시면 감사하겠습니다. 알겠습니다. 네. 혹시 어반브레이크 전신을 한번 둘러보고 오셨나요? 네, 뭐 디테일하게 막 하나하나 보지는 못했지만 그래도 좀 이렇게 소개를 받고 어떤 분위기의 전시인지는 좀 저도 구경을 할 수 있었습니다. 네, 좋습니다. 가수님 도착하시기 전에 제가 팬분들의 이야기를 한번 들어봤어요. 네, 무슨 얘기를 들으셨죠? 무슨 얘기를 들었냐면요. 너무 오랫동안 기다리고 계신 분들도 있었고요. 네. 혼자서 집에 있다가 처음에 바깥으로 나오시는 분이 아닌데 네. 가수님 보러 혼자서 코엑스 나들이 오셨다는 분도 계시더라고요. 네, 집안에만 있다가. 대단하시네요. 감사합니다. 네, 그러면 남은 공연도 화이팅이고요. 네, 어반브레이크 2024에도 많은 관심 가져주시면 정말 감사하겠습니다. 네, 알겠습니다. 네. 자, 그러면 저는 내려가 보도록 하겠습니다. 아직 내려가시면 안 돼요. 세팅이 잘 안 끝났거든요. 저 혼자 계속 말을 하게 놔둬주실 수 없잖아요. 그죠? 네. 또 질문 없으시죠? 질문이요? 있죠. 네, 너무 잘생기셨어요. 아유, 감사해요. 이거 질문이 아닌데? 지금 머릿속에서 질문을 만들고 계신 약간 느낌이 소감. 소감이었고요. 그러면 보통 곡을 만드실 때 어떤 부분에서 영감을 많이 얻으세요? 나를 박사가 주신. 저는 사실 그러니까 어반브레이크라는 게 어떻게 보면은 현 시대에 저희가 살고 있는 사람들의 얘기가 조금 더 적나라하게 보여지는 게 아닐까라고 생각을 합니다. 근데 어떻게 보면 조금 더 표현적으로 그런데 이제 음악으로서 어떻게 하면 저로서도 저의 현실을 살아가고 저의 현실을 표현할 수 있을까? 그리고 제가 자란 환경 속에서 저의 어떤 제 삶을 이야기를 할 수 있을까라는 어떤 저만의 어떤 표현을 하면서 좀 살고 있는 느낌이죠. 네. 홍기사님만의 표현. 네. 좋습니다. 둘러보시면서 네. 둘러보시면서 가장 기억에 남았던 작품 있을까요? 기억에 남는 사실 제가 오늘 원래 조원님과 어떤 콜라보 개념으로 있긴 한데 저는 온라인으로만 해가지고 실제로 대화할 기회가 많이 없었어요. 그래서 제가 이렇게 SNS 찾아보면서 이분이 했던 팟캐스트라든지 이런 얘기를 들으면서 어떻게 성장해 왔고 이제 이런 얘기들을 좀 들었었거든요. 네. 이제 다 됐을까요? 네. 좋습니다. 잠시 공연 준비를 위해서 준비를 하고 있습니다. 여러분들 막 카메라로 열심히 찍고 계신데 좋아요. 자, 그러면 제가 하나죠? 괜찮겠죠? 네. 하나씩가요? 안 돼요. 네. 얼마 전에 데뷔 10주년이라고 들었습니다. 데뷔 10주년도 너무너무 축하드리고요. 일단 저희가 여러 가지 지금 사정상 내려가셔도 괜찮습니다. 제가 너무 붙잡아드려가지고 아닙니다. 좀 가만히 있어도 돼요. 그래요? 조금 더 가만히 있으시죠? 네? 무서워요. 지금 튜닝을 할 때까지만 저희 컨트롤을 살짝 저는 진짜 이렇게 가수분이 튜닝할 때 이게 너무 멋있지 않나요? 네. 아무거나 하는 거 아니에요. 진심을 담은 멘트였습니다. 일단 한번 어떻게든 해보겠습니다, 여러분. 사운드 체크를 잠깐만 해주세요. 제가 보내드릴게요. 여러분, 고맙습니다. 별말 없이 멋있게 시작하려고 했는데 잠시만요. 제가 내려가면 안 되는 그렇죠? 제가 내려가라 그럴 때 내려가겠습니다. 예. 너무 내려가고 싶어 하시는 것 같아요. 아니에요. 눈치가 보여가지고. 그게 아니라 왜냐면 가수님 보러 오셨는데 제 얼굴 보는 게 좀 벌레가 아닌가 싶어가지고 제가 왜 그러세요? 이렇게 갔는데요. 제가 내려가라 그럴 때 내려가도록 하겠습니다. 네. 잘 들리시나요? 네.
톤을 잡아주신 기타 톤을 잡아주신 저희 근황을 좀 얘기해 드리면 10주년을 또 맞이하셨는데 그 다음에 또 어떻게 됐어요? 근황은 이제 어제 부산에서 싱어게인 투어 앵콜 콘서트를 마치고 바로 여기 서울에 올라와서 어반 브레이크에 참여하게 해서 왔습니다. 피곤하시진 않으시죠? 아, 네, 괜찮아요. 괜찮으십니까? 네, 아침은 좀 피곤했는데 딱 오니까 피부가 싹 정신을 바짝 차려야 돼가지고 지금. 네. 한번 해볼까요? 네! 어반 브레이크라는 곳에서는 어떤 노래를 해야 되나 좀 고민을 많이 했습니다. 결국 그냥 제가 제일 좋아하는 거 하기로 했고요. 제가 쓴 노래 중에 모닥불이라는 노래가 있거든요. 그거 들려드릴게요. 텅텅 터르던 소리가 모닥불을 그리다 따스한 온기에 너가 함께 듣던 함께 보던 추억에 잠긴 내가 보니 이제 모든 게 메아리처럼 언젠가는 사라지겠지. 너는 마음속 한 줌에 새가 되어 저 멀리 날아가고 찬바람에 바다가 그립다. 새싹 소리가 참 이쁘다. 찬바람에 바다가 그립다. 따스한 온기에 너와 내가 함께 듣던 함께 보던 추억에 잠긴 내가 보이니 모든 게 메아리처럼 이젠 기억 속에 사진들을 활활 맘속 한 줌의 채가 되어 저 멀리 멀리 저 멀리 날아가고 너와 보던 별들처럼 반짝한 순간 모두 다 꿈이겠지. 안녕 모닥불이야 내 맘을 사라지겠지. 너는 마음속 한 줌에 제가 되어
잘 들리시면 됐죠, 그죠? 바로 다음 곡 해보도록 하겠습니다. 있을게라는 노래가 있어요. 첫 곡은 모닥불이란 곡이었고, 이제 어떤 추억을 활활 태운다 뭐 이런 의미의 노래로 보시면 될 것 같고, 있을게는 가사 그대로 너의 뒤에 서 있을게, 언제나 너를 기다릴게, 어떤 이런 의미의 노래입니다. 자, 있을게 들려드릴게요. 나를 고를게 너의 어둠이 나를 핥혀도 온전한 널 볼 수 있을 때 널 안을 수 있을까. 내게 말했던 끝없는 이밤 그 끝에서 잊고 싶은 내 맘 너의